మన చాలా మంది బాధపడేది కడుపులో యాసిడ్ ఉందని లేకపోతే తేన్పులు వస్తున్నాయని ఫీల్ అవుతూ ఉంటారు. దీనికి కొత్త పద్ధతిలో మనకి యాసిడ్ ఎంత ఉందని చెక్ చేయడానికి ఒక సింపుల్ ఎలక్ట్రోడ్స్ దాంట్లో pH ఉన్న మానోమెట్రీ పెడతాం అనమాట. ఇక్కడ చిన్న చూసారనుకోండి, ఫర్ ఎగ్జాంపుల్ హియర్ కాంట్రాస్ట్ ఇచ్చాను, పొట్టలో ఉన్నది కాంట్రాస్ట్. దీని లోపల ఈ డాట్స్ గా పాయింట్స్ గా ఉన్నాయి చూసారా, ఇదంతా ఈసోఫాగస్. సో ఈ పేషెంట్ కి ఈ చివరి ఉన్నదేమన్నా స్టమక్ లో ఎంత యాసిడ్ ఉంది, పైకి వెళ్ళిన కొందికి ఎలా ఉన్నది అని చెక్ చేయడానికి చాలా ఉపయోగపడుతుంది. సో ఆయన ఆ పర్టికులర్ పేషెంట్ అలాగా ముక్కులోంచి అలా ఉంటుంది. చాలా సోఫిస్టికేటెడ్ మెకానిజం తెలియటానికి. సో దాన్ని కన్ఫర్మ్ చేసుకోవడానికి కూడా మా దగ్గర ఈ పరికరాలు ఉన్నాయి. సో ఎవరికన్నా తేన్పులు ఎక్కువ ఉన్నా యాసిడ్ పట్టేస్తుంది గుండెలో అని తెలిసినప్పుడు చాలా క్లారిఫైడ్ గా ఇంపిడెన్స్ pH టెస్ట్ అని ఉన్నాయి. జస్ట్ విజిట్ లండన్ గ్యాస్ట్రో కేర్. థ్యాంక్ యూ.